Hi friends, welcome to my channel Indian Mom Life. Today's recipe ఏంటంటే వంకాయ పచ్చడి అండి. సో నేను అది మీ అందరితో షేర్ చేస్తున్నాను. సో రెసిపీ స్టార్ట్ చేద్దామండి. వంకాయలు మీకు పెద్ద వంకాయలు అయితే ఇంకా బాగుంటుందండి. నా దగ్గర ఇవే ఉన్నాయి, సో దాంతో చేస్తున్నాను. దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ మనం మిరపకాయలు అండి, పచ్చిమిరపకాయలు మీరు ఇంకా ఎక్కువ తీసుకోవచ్చు. మేము కొంచెం తక్కువ తింటాం కాబట్టి స్పైస్ అన్నీ తీసుకున్నాను. డ్రై కోకోనట్ అండి, చింతపండు, ఎల్లుల్లిపాయలు, ఎండుమిరపకాయలు, ఇంకా కర్రీ లీవ్స్, కరివేపాకు. ఇది కొత్తిమీర మీరు ఎంత ఎక్కువ తీసుకుంటే అంత బాగానే ఉంటుందండి. నేను ఎంత తీసుకున్న కప్పు నిండా. మనకి తాలింపులు కావాల్సింది ఇంకా సాల్ట్, కొంచెం పసుపు, జీలకర్ర, ఆవాలు, పోపుకి మనం తాలింపుకి ఆయిల్. సో ముందుగా మనం వంకాయలకి కొంచెం ఆయిల్ అప్లై చేసేసుకొని బాగా కాల్చేసుకోండి. ఇలా మనకి చక్కగా కాలిన తర్వాత మీరు అన్నీ పక్కన పెట్టేసుకోండి. మనకి మొత్తం లోపల కుక్ అవుతున్నట్టు తెలిసిపోద్దండి. సో అప్పుడు మనం తీసేసి ఒక ప్లేట్లో పక్కన పెట్టారు. దాని మీదే మీరు పచ్చిమిరపకాయలు కూడా అలా 4-5 కాల్చేసుకొని పక్కన పెట్టేసుకోండి. ఇప్పుడు మిక్సీ జార్ తీసుకొని దాంట్లో ఎండి కొబ్బరికాయలు, ఎల్లుల్లిపాయలు, కావలసినంత చింతపండు, పచ్చిమిరపకాయలు కొంచెం మీరు స్పైసీ ఎక్కువ ఉన్నవాళ్ళు ఎక్కువ తీసుకోండి. చింతపండు, కొంచెం జీలకర్ర, కొంచెం సాల్ట్, ఇవి వేసేసి మొత్తం మిక్సీ చేసేసుకోండి చక్కగా. ఇలా పేస్ట్ చేసేసుకొని దాన్ని మీరు ఒక గిన్నెలో పక్కన తీసేసుకోండి. ఇప్పుడు వంకాయలను మొత్తం అంతా పీల్ చేసేసి చక్కగా దాంట్లో లోపలిది గుజ్జు అంతా దాంట్లో మనం ఇంతకుముందు చేసుకున్నాం కదండి కొబ్బరిది మిక్చర్, దాంట్లో కలిపేసేయండి. ఈ వంకాయల్ని మనం పేస్ట్ చేసుకున్న కొబ్బరికాయ మిక్స్లో దాంట్లో కలిపేసేసి చక్కగా మిక్స్ చేసేసేయండి. మొత్తం అంతా కలిసేలాగా మిక్స్ చేయండి. దాంట్లోని మీరు కావలసినంత కొత్తిమీర కావలసినంత కలిపేసుకొని అది కూడా మిక్స్ చేసేసుకోవడమే. దాని తర్వాత మనం తాలింపు వేసుకోవడమే.
ఇప్పుడు మనం తాలింపు వేసేసుకోవాలండి. ఆయిల్ కావాల్సినంత ఆయిల్ తీసుకొని దాంట్లో జీలకర్ర, ఆవాలు, ఎండుమిరపకాయలు, కరివేపాకు, కొంచెం మన దాంట్లోనే పసుపు వేసేసుకొని తాలింపు ఇచ్చేయడమేనండి. మనం దీంట్లో